কত ধান্দা বান্দা করিয়া খালি পাসপোর্ট দিতাম কইয়া, উদাও জাল পাসপোর্ট বানাই। কিলা মানষরে বুঝ দিতাম, টেকা মারি। দেখি চাই ও ভাই, খাখরা গুটে পাইনি। আমার পাসপোর্ট ইখানোর কিতা করলো, কিতা না করলো, ইখানোর কুনু খোঁজ খবর পাই না। দেখি খাখরা গো ভাই আনি। অনো বই দেখি পানি উনি খাওয়ার ব্যবস্থা নেই। খলিগু দিলা তো খেলাফ তো নেই। যাই, খাখরার বাড়ি মুখা যাই। আনালে এগুলি মিলতো না। আস্তে আস্তে আটি আটি যাই কি। খাখরার বাড়ি মুখা। দেখি চাই তার বাড়ি হন্দা তাইলাম, দেখি চাই অনো কিগু দেখা যায়। আরে বো হেডা লই গেছি। দেখি এঙ্গেলে দি বই ফুলোর। ফুলোর এঙ্গেলে উঠি। একদম ভাই, দেখরানি, দেখরানি। কিলা জুরে করছি, শুনিয়া গেছে গো, কোনটা? দেখরানি, দেখরানি রে বো। আমি বুড়া বেটারে কি জ্বালা দে। আই ফাইলই রে খাখরা। অনো বই, বই। আমি অনো বই। বই রে বো। বেটা খাখরা, বই আয়। ওবা, এগো যাস নাই? ভাইয়া, ভাইয়া। চাচা নি রে বো। কিতা মনে হয় তোর? হ্যাঁ? আমার 7 ফুট ইখানোর খবর কিতা করছো? কিতার 7 ফুট? তুমি নু বাচ্চা অই ফুটতে 7 ফুটর মাত মাতো কিতা? বুঝলাম না। সং মাত মাতিস না রে বাবু। বিমানে যে যায় না, তাও ওটা। 7 ফুট কিতা বা? বাবা রে, ইতা ধান্দা বান্দা করি কয়দিন হইতে। আর আমার 7 ফুট ধান্দা দিলাই। দিমু, দিমু, তুমার ইখানো অনলাইনে কাজ চলের, বুঝছো নি? আমার অউ দেখো না, কত জনর 7 ফুটর কাম, অউ দেখো, 7 ফুট নাই, ইতা অইলো গিয়া 5 ফুট, বুঝছো নি? অউ দেখো, দুনিয়ার মানষর 5 ফুট আমি নিজে করিয়া দেই। আমার তো সব ব্যবসা অইলো গিয়া অনলাইনে, তুমি ইতা বুঝতায় না। এই বেটা, আমি অতটা বুঝি না তোর অনলাইন আর অনলাইন। আমার ওখান তারে বাবা, আজ 2-3 দিনর ভিতরে দিলা ফাইলাই। ওই চাচা, আপনার ইখান আমি দিলাইমু, বুঝছো নি? কাজ অই যার, ইনশাআল্লাহ, আগামী কাইলু দিলাইমু। আগামী কাল আশা করি দে তো। ওই দিলাইমু। দেখিস রে বাবা, ওই, ওই। তোরে ছাড়ি দিলাম ওই আমি। দেখো না, আরো চাইর ঘুরাইছে। আইজ আইছে, অনলাইনে কাজ অই আইছে। বাঙ্গা সত্যি ওখান বেটা বড়ি দিমু। না, বড়ার দরকার নাই, তুমার ইখান ফাইলিবা। যাও, গিরি বাবা, যাও, যাও। আমি আমার বাড়ি টেকা দিও আরো 500 বিকালে। আচ্ছা, নিস, ইটা লাগে আসতে না। ও বেটা, মুতিয়ার বে, ইবা কিতার লাগি উগি আগি দিরে? ও ভাই, ও, আমার দিকে তো লুকালুকি করে কেনে? ইনে লুকালুকি কথা মানে, মুতিয়ার, যা, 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 ওর। ভাই, উঠো, উঠো, উঠো। ভাই, উঠো। পাসপোর্ট ইখান অত, তুমি দেখি আমার পাসপোর্ট ইখান দেও না। তোর পাসপোর্ট? তোর পাসপোর্ট তো ওকে। টেকা তুমারে কুন দিন দিয়া দিলাম, অখন তুমি আমার পাসপোর্ট দেও না, মানষেও টেকা দিও, পাসপোর্ট আনি দিরে, ও কম্পিউটারে বেড়াছেড়া করে, নাইলে দিলাইলো। আমার ভিসা গরো পৌঁছের আর তুমি পাসপোর্টও দিরায় না। কুন দিন দিবায় পাসপোর্ট? ইনশাআল্লাহ, কাইলু কিবা তোর ইখান দিলাইতাম পারি। বালা বালা আমার পাসপোর্ট আনে কালকে দিলাইও, নাইলে কালকে দিনর ভিতরে আমার টেকা গুনতা দিলাইও। আমি অন্য জাগাত পাসপোর্ট বানাইমু। ওই ইনশাআল্লাহ, তোর ইখান কাইলু দিলাইমু, বুঝছস নি? ইটা তো মনে করো মেশিনারি জিনিস, বুঝছস না নি? ইটা বেড়াছেড়া করে, ওটার লাগি লেট অর। দিলাইমু তোর ইখান, যাগি। কাইল সকালে দিলাইমু বাড়ি। পাসপোর্ট আনে দিলাইও। আচ্ছা। আইলা বাগাবাগি করিও না। না, না, বাগ গিয়ার কেন? দুত, দুত। এখন যে এক চিন্তার মাঝে পড়লাম, ইটা টেকা পয়সা সারা মারিয়া আনলাম যে। এখন পাসপোর্ট না দিলে তো কাইল বিপদো পড়ি দিমু। আর আমি কিলাও দিতাম, আমারে আরক দালালর বাচ্চা দালালে যে মারিয়া খাইলো, আর মুই তারারে মারিয়া খাইলাম, আমি খাইলাম নি এক টেকা? সারাও তো দালালে লইয়া গেল। দেখি কিতা করইন আল্লায়, কাইল সকাল অইলে তো মার্ডার করিলিবা ইতায়। যাইগি দে বাড়িত, কাইল দেখমুনে সকালো। কেরামত আছো নি বা? ওই বেটা, ভাতিজা। ভালা, ভালা আছো নি? আছি রে বাবা, ভালা। আর থাকিয়া কিতা করতাম, গাঁওর মাঝে ধান্দা বান্দা করা আরম্ভ করিছি। তো তুমার পাসপোর্ট আমি করছি, ইখান পাইছো নি? না রে বাবা, পাসপোর্ট ইখান তো দের না, খাখরার বাড়িও যাইয়ার আমি। তুই বা কই দিতা? খাখরার বাড়ি যাইতাম। মুইও তো যাইতাম খাখরার বাড়ি, অখন মোরও পাসপোর্ট ইখান দিলা না। আর পাইছত না মানুষ। তুমি বুড়া মানুষ, তুমি আর বিদেশ গিয়া কিতা করতায়? বাবা রে, পাসপোর্ট ইখান দিয়া বুড়া অই গেছি। আমি ইয়াং মানুষ, আমি যাই বিদেশ, তুমি বুড়া মানুষ, তুমি আর বাদ দেও। পাসপোর্ট দিয়া বেটা বুড়া অইছি। তোর লাখান বয়স থাকতে পাসপোর্ট বানানি দিছলাম তার গেছে। তো খাখরায় বহুত বড় টক, বাপ, ওকে বাড়ি যাই। ও খাখরা যাই। এই, খাখরা, উবা, এই, উবা, এই, উবা, এই, উবা, এই। উবা, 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 উবা। এই, এই, উঠ। ও মাই, ও মাই, আমার বাড়ি। মারি। উঠ, উঠ, উঠ। ধান্দা বান্দা করো, কইলে না সকালে আমার ইয়ে খান দিবে, পাসপোর্ট খান দিবে। ইয়াল্লা রে বাবা, অকল ই জান খুলিলিরায়, আমারে ফালাইয়া মারিলিরায়। আমার জিনিসটা বুঝতে দেও না এখানে। কিতা অইছে ঘটনা, কিতা না। তুই কো দিবে নি না না দিবে? উবা রো বাবু, আমার কথা খান বুঝো, বুঝছো নি? আমি বড় বিপদো পড়ছি রে ভাই রে। আমার গরু এগু আছে, তোমার তানোর টেকা নাইলে আমি দিলাইমু। আমার এক দালালর বাচ্চা, বুঝছো নি? পাসপোর্ট দিব করি, আমি আরক দালাল ধরিয়া তোমার তানরে গাঁও থাকি কইছে যে এখন মনো করো, যদি আমি তোমরার টেকা দেওয়া লাগে তে বাবা অকল দিমু, ঠিক আছে না নি? আমি এক বিপদর মাঝে আছি, আমার গরু হোক আর বাড়ি হোক, যেছা তা বেশি আমি দিমু টেকা। আর আমার নু বিছা আইয়ার রে বেটা। বিছা আইয়ার আমার বিছা নু গরু পচি যার গিয়া। আমার কথা খান বুঝো না কেনে, আমি আরক দালালর লগ ধরিয়া ইগে কইছে দিব 500 করি আমারে, বুঝছো নি? এখন আমি অউ লুভো পড়িয়া তোমার গাঁওর যা আছলা হকলটিরে নিয়া দিছি, সারা টেকা পয়সা মারিয়া লইয়া গেছে গি। এখন আমি গরিব মানুষ, বিপদো পড়ি গেছি, আমি কান থাকি দিতাম তোমার তানরে? ইখান তো ঠিক আছে, এখন আমরারেও মারিতে নি, আমরা বুঝে যাই অস্ট্রেলিয়া। এখন আমি বিপদো পড়ি গেছি, কিতা করতাম? আমি জানলাম নি যে আমার ইলা দুর্ঘটনা ঘটি দিব। এখন আরে বাবা অকল কিচ্ছু করার নাই, আমি তোমার তানোর দুইজনর টেকা দিমু। মনো করো খাইলো গরু একটা বেচিয়া তোমার তানোর টেকা দিমু। আল্লাহর ওয়াস্তে আমারে মাফ করি দিও, আমি আর জীবনে দালাল ধরিয়া ইলা ভুল করতাম না। আচ্ছা, হইলে নি। ও ডাকিয়া আমার উপরে আনিয়া মাইর সৃষ্টি করলাম, বুঝছো নি? আমি লুভো পড়ি গেছলাম। তে বেটা যা, মাফ করি দিলাইলাম, আর আমার টেকা গুন খাইল দিলাই। দিলাইমু, ইনশাআল্লাহ, দিলাইমু। আমরা অন্য জায়গাত পাসপোর্ট বানাই দিমু। আর যদি দেস না রে বাবা, বাঙ্গা সত্যি না, আমি ও, আমার কানো মুড়ে আমি আর জীবনে দালাল ধরতাম না। যাওগি রে বাবা অকল, যাওগি। যাও। খাইল। যাইগি। ও যাওগি, খাইলে আমি দিলাইমু। আচ্ছা রে বাবা, গরু বেচিয়া দিলাইমু। যা। আশা করি রে না, আইয়া, সবাই, আইয়া, আইয়া, সবাই, আইয়া। দেখলে নি বেটা ভাতিজা, ই দালাল ধরিয়া রে বাবা, ইতা জীবনে কাম করিস না। আর জীবনে ইতা করতাম না, আছে খান মরলাম। বাবা রে, তোর লাখান বয়স থাকতে আমি পাসপোর্টও দিছলাম, আইজ যে দিছে। আর যা করবা, নিজে অফিস আদালতো যাইবা। বাক্কা টেকা রে বা, মাইর খাইলাম আমরা। এ তো কইছে কাইল দিব। ও, দেখি কাইল দিবি। আর মানষরে না করমু। ইতা দেইতা না, দালাল উলাল ধরতা না। তাইও, তাই নিজে নিজে যা করতা, নিজে নিজে করতা।